아기 사자를 핥던 엄마 사자가 슬쩍 장난을 쳤는데 결과가 충격적입니다. 잔디라고 믿었던 그곳은 사실 녹조로 가득한 깊은 물이었죠. 당황한 엄마 사자가 발톱으로 새끼를 걸어 올리려 하지만 생각보다 쉽지 않습니다. 두 번째 시도에서는 거의 물 밖까지 끌어올렸지만 아슬아슬한 순간에 또다시 놓쳐버립니다. 엄마 사자는 애타는 마음으로 이번에는 발톱으로 새끼를 고정한 뒤 입까지 함께 사용합니다. 필사적인 엄마 사자. 마침내 구조에 성공합니다. 정말 큰일 날 뻔한 순간이었지만 끝까지 포기하지 않은 엄마의 모성애가 아기 사자를 살렸습니다.